హాయ్ హలో వెల్కమ్ టు సెకండ్ హ్యాండ్ వెహికల్స్. మీ దగ్గరికి తక్కువ ధరలో ట్రాక్టర్ తీసుకురావడం జరిగినది. ఎవరైనా ట్రాక్టర్ కొనదలుచుకుంటే మన నెల్లూరు జిల్లాలో ఈ ట్రాక్టర్ ఉన్నది. దీని మోడల్ 2020 740 DI HDM. ఓనర్ చెప్తున్న ధర 3,30,000. మీకు నచ్చినట్లయితే ఓనర్ నెంబర్ ఈ వీడియోలో పెడతాను, ఫోన్ చేసి మాట్లాడవచ్చు. మాట్లాడితే బండి ధర తగ్గించే అవకాశం ఉన్నది. ఇలాంటి సెకండ్ హ్యాండ్ వెహికల్స్ కావాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ షేర్, కామెంట్.